އެމަނިކުފާނަށް އަޅުގަނޑުމެން ތާއީދު ކުރަން އެބަޖެހޭ. އެމަނިކުފާނު މަސައްކަތް ކުރައްވަމުން އެ ގެންދަވަނީ ވަރަށް ދަތި މާހައުލެއްގަ. ވަރަށް ގިނަ ފިއްތުންތަކެއް އެމަނިކުފާނަށް އަބަދުވެސް ކުރިމަތިވަމުން އެބަދޭ. ރާއްޖޭގެ އެތެރެއިން ވެސް، ރާއްޖޭގެ ބޭރުން ވެސް. އެހެންވެ، މިފަދަ ދަނޑިވަޅެއްގަ އަޅުގަނޑުމެންގެ މި އިއްތިޙާދީ ސަރުކާރު ދެމެހެއްޓުމަކީ މުޅި ޤައުމަށްޓަކާ އަޅުގަނޑުމެން ކުރަންޖެހޭނެ ކަމެއް. އެހެންވެ، އެއްވެސް ސަބަބަކާ ހުރެ އަޅުގަނޑުމެންގެ ހިތް ނުތަނަވަސްވެގެން މި ސަރުކާރު ދޫކޮށްލުމަށް ޚިޔާލެއް ގެންގުޅެގެން ނުވާނެ. ނުވަތަ ސަރުކާރަށް އަޅުގަނޑުމެން ކުރާ ތާއީދު ކުޑަކުރުމުގެ ޚިޔާލެއް ވެސް އަޅުގަނޑުމެން ގެންގުޅެގެން ނުވާނެ.